কুনু মানষে যুদি বেহেস্তো যাইতো চায়, কানো যাইতো চায়? বেহেস্তো যুদি যাইতো চায়, তে কিতা করতো? বুলে, ই মানষে হামেশা ফরজ নমাজ পড়িয়া আয়াতুল কুরসি পড়িলাইতো। যে মানষে হামেশা আয়াতুল কুরসি ফরজ নমাজ পড়িয়া তিলাওয়াত করবা, আল্লাহ রাব্বুল আলামিনে তান ই বন্দার লাগি জান্নাতো যাওয়ার মাঝখানো একটা পর্দা রাখছইন, মরতা আর যাইতা। মাতইন না, কিতা অইতো? মরতা? কানো যাইতা? কানো? বেশ। যে মানষে হামেশা ফরজ নমাজ পড়িয়া আয়াতুল কুরসি পড়বা, আয়াতুল কুরসি জানইন তো? যে আয়াত অকলর মাঝে وسع كرسيه السماوات والأرض আছে। অউ আয়াতর নাম অইলো আয়াতুল কুরসি। শুরু কিতা দিয়া? الله لا إله إلا هو الحي القيوم لا تأخذه سنة ولا نوم له ما في السماوات وما في الأرض من ذا الذي يشفع عنده إلا بإذنه يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء وسع كرسيه السماوات والأرض ولا يؤوده حفظهما وهو العلي العظيم. হকল ফরজ নমাজ পড়িয়া যে মানষে আয়াতুল কুরসি তিলাওয়াত করবো, ই মানুষ আর বেহেস্তর মাঝে পর্দা অইলো মউত। তার মানে বুঝা গেল, ই মানুষ যুদি মারা যাইন তে বেহেস্তো যাইবা, এর অর্থ অইলো মরতা আর বেহেস্তো যাইতা। জুরে জুরে কইন আলহামদুলিল্লাহ। কুনু মানষে যুদি চায় যে তার বাপ দাদা 14 সিঁড়ি খানদানর মানষর মউতর সময় আসানর সাথে মউত অইতো, তে মুমূর্ষু ব্যক্তির কান্দাত বইয়া সূরা ইয়াসিন শরীফ তিলাওয়াত শুরু করি দেও, আল্লায় তার জানরে আসানর সাথে নিকালবা। কুনু মানষে যুদি চায় মউতর বাদে তার কবরর আযাবরে মিটাই দিতো, কবরর আযাব তার অইতো না, তাইলে হে যেন এশার নমাজ পড়িয়া সূরা মুলক পড়িলায়। সূরা মুলক যুদি পড়িলাইতো পারে, আল্লার রহমতে তার উপরে কবরর আযাবটা বন্ধ অইযিবো। কবরর আযাব বন্ধ অইলে কিতা অইবো? যে মানষর কবরর আযাব অইতো নায়, ই মানুষর আর দুজখো যাওয়া লাগতো নায়। কিচ্ছু কইলা না আপনারা? আবার আওয়াজ দিবেন, সুবহানাল্লাহ। এশার নমাজ পড়িয়া সূরা মুলক তিলাওয়াত করা লাগবো। তার লগে নমাজ লাগাইলে আছে নমাজ তো। মেসওয়াকর লগে নমাজ লাগাইলে আছে। মাতইন না? আছে নি? আয়াতুল কুরসির লগে নমাজ লাগাইলে আছে। সূরা মুলকর লগে নমাজ লাগাইলে আছে। নমাজর গুরুত্ব আছে না নাই? এক নমাজর 13 ফরজ, 13 ফরজর এক একটা চাইর ফরজ, তিন ফরজ আছে নি না নাই? আছে। অজুর মাঝে চাইর ফরজ। কয়টা? চাইরটা ফরজ। সমস্ত কিতা করা? মুখমণ্ডল ধৌত করা, আতর খনি পর্যন্ত ধৌত করা, মাথার তিন ভাগর এক ভাগ, চাইর ভাগর এক ভাগ মাসে করা, আর পাওর কবজা পর্যন্ত বালা করি ধোয়া, বালা করি। শীতর দিন ঠান্ডা রাখায় হাফ হাফ ধইলে অইবো নি? হাফ হাফ ধইলে অইবো নি? ই সময় আরো পাও হুকাই যায়, এর লাগি কিতা করা দরকার? পাও আগে তনে ভিজাইয়া, আর শেষে বালা করি নরম করিয়া আরেক আরেক ঘষাই ঘষাইয়া ধোয়ার দরকার আছে না নাই? মাতুক্কা, আমরা অলা ধই না নি সাব অকল? এই চাইরটা ফরজ আদায় করাত লাগলে আরো কয়টা সুন্নত আছে, অজুর মাঝে সুন্নত আছে না নাই? পয়লা যে আপনে মুখ ধইতা, মুখ ধইবার আগে কুল্লি কিতা করতা? আত ধইতা, আত ধোয়ার বাদে কুল্লি করতা, নাকো পানি দিতা, ইটা অজুর সুন্নত নি না সুন্নত নায়? এক এক সুন্নতে আগে কইছি 10,000 উট আল্লার রাস্তাত কুরবানি করার সওয়াব মিলে, আর সুন্নতর প্রতি মহব্বত অওয়ার কারণে নবীর লগে মহব্বত বাড়ে, আর নবীর লগে মহব্বত বাড়ার কারণে নবীর লগে বেহেশতো যাওয়া যায়। অইল নি? মুখমণ্ডল তিনবার ধৌত করা, হাত তিনবার ধৌত করা, পাও তিনবার ধৌত করা, মাথা কতবার মাসে করা? একবার। ইনো বাড়াইতে না, সম্পূর্ণ মাথাটা একবার মাসে করা। আর ফরজ অইলো মাথার চাইর ভাগর এক ভাগ মাসে করা। আর সারা মাথা যুদি একবার মাসে করিলে তে সুন্নত আদায় অইযিবো। গর্দনা মাসে করা ইটা সুন্নত। আর এর বাদে অউ যে সারা মারলা, মারিয়া দেখরা নি ইবাজু রইছে, রইছে নি? আংলির মাথা লাগে নি না? এই দেখউক্কা। শাহাদত আংলির মাথা লাগছে না। ইটা কানর লতি তনে শুরু কররা, দেখরা নি? কানর লতি তনে শুরু করি ঠেলি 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 উপরে দি যাউক্কা, ওই দেখউক্কা, একটা মুড়া আছে, মারউক্কা মুড়া, মুড়ার মাঝে দেখবা আঙ্গুলে কোনো পাখির ফাইট অই গেছে, এখন ওবায়দি লইয়া বার অই যাউক্কা। দেখছইন নি? আমি আবার দেখাই। শাহাদত আঙ্গুল ঢুকাইরা কানর লতি তনে শুরু করিয়া ঘুরাই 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 ঘুরাই, দেখরা নি, ঘুরি ঘুরি আইলা, আইয়া বার অই গেলা। সারা কান সাফ অই গেছে। মাতইন না? এর বাদে কিতা করলা? আতর পিঠ রইছে, গর্দনা মাসে করি দিলা, সুবহানাল্লাহ। আল্লাহর বন্দায় যখন গর্দনা মাসে করে আর পড়ে, "আল্লাহুম্মা আতিক রাকাবাতি মিনান নার", আল্লাহ, আমার গর্দনারে তুমি জাহান্নামর আগুন তনে নাজাত বখশিয়া দেও। অজুর মাঝে মজার মজার দোয়া আছে, মুক্তি বেড়ে দোয়া আছে, "আল্লাহুম্মা বাইয়িদ ওয়াজহি ইয়াউমা তাবিয়াদ্দুল wujuh ওয়া তাসওয়াদ্দুল wujuh", আল্লাহ, যেই দিন এক গুরু মানুষর চেহারা অন্ধকার অইবো, আরক গুরু মানুষর চেহারা উজালা অইবো, ই কঠিন মুসিবতর সময় আমার চেহারা খানরে তুমি উজালা রাখিও। আর দুইবার দোয়া আছে, "আল্লাহুম্মা আতিনি কিতাবি বিয়ামিনি", আল্লাহ, আমার নামায়ে আমল খাতা ডাইন আতো দিও, "ওয়া হাসিবনি হিসাবান ইয়াসিরা", আর আমার হিসাব খানটা আসানর সাথে তুমি ইটা তুকাতুকি না করিয়া ওকে ওকে করাই দিও। সুবহানাল্লাহ। খালি পাত্তা উল্টায় আর দেখে, মাতইন না। পাত্তা উল্টায় মারে, কিওর খাতা বার চাইতো। দেখি, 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 হেষে গিয়া দস্তখত দিছে। অল রাইট। মাতইন না। ওকে। মাতইন না? খামো। আর যদি কয়, "ইনো কিতা, হিনো কিতা, হিনো কিতা, হিনো কিতা?" এই, উপায় নাই, আপনে এমনেও হুশ বেদর, আর কিতা কওয়ার বাদে একবারে শেষ। আল্লাহুম্মা আতিনি কিতাবি বিয়ামিনি ওয়া হাসিবনি হিসাবান ইয়াসিরা। আল্লাহ, দয়া করি আমার নামায়ে আমল খাতা ডাইন আতো দিও, আমার হিসাব খানরে তুমি আসান করিয়া দিলাইও। বাউ আতো নামায়ে আমল দিও না, হিসাব কঠিন করিও না, কউক্কা আমিন। মাথা মাসে করতে পারেন, "আল্লাহুম্মা আযিল্লানি ইয়াউমা লা যিল্লা ইল্লা যিল্লু আরশিক।" ও আল্লাহ, যেদিন আরশে আজিমর ছায়া ছাড়া কুনু জাগাত ছায়া থাকতো নায়, ই দিন আমার মাথাখানর উপরে তুমার আরশে আজিমর ছায়া দিও। আমিন। কইন না আমিন। আবার কইন আমিন। এই ছায়া ছাড়া কুনু উপায় নাই, নাই রে নাই। আরশে আজিমের ছায়া ছাড়া কুনু উপায় নাই। থাকবে? আধা আত মাথার উপরে সূর্য অইবো কয় আত? এখন কত মাইল? 9 কোটি 30 লক্ষ মাইল দূরে, 9 কোটি 30 লক্ষ মাইল দূরে। প্রিয় যুবক ভাইরা, কত কিলোমিটার মাইল? 9 কোটি 30 লক্ষ মাইল। আর এখন আছে সূর্য কিতা দিয়া, ফিট দিয়া, তখন দিব সূর্য পেট, মাথার মগজ গলিয়া গড়গড়াইয়া কানে দিয়া বারইবো। এই সময় আরশে আজিমের ছায়া ছাড়া কুনু উপায় নাই, নাই রে নাই। আরশে আজিমের ছায়া ছাড়া বাঁচার কুনু রাস্তা নাই। যে জোয়ানে জোয়ানকি কাটাইছে নি, বেটাগিরি করিয়া, মস্তানি করিয়া, কন্ট্রাক্টে মানুষ খুন করিয়া, চাঁদাবাজি করিয়া, দখলদারি কায়েম করছইন, অন্যায়ভাবে জবরদখল করছইন, 2-4 লাখ টেকা খাইয়া খাইয়া ই জোয়ানর অবস্থা কিতা অইবো? আর যে জোয়ানে তার জোয়ানকি আল্লার গুলামিত কাটাইছে, ই জোয়ানর কি অবস্থা অইবো? বলে, যেতা জোয়ান অকলে আল্লার গুলামিত তারা জওয়ান ব্যয় করছে, রব্বে করিমে তারারে আরশে আজিমর নিচে জাগা দিবা। যে জজ সাবে তেরে তয় বানাইছইন মাদুরগা, কথা বুঝছইন না? তেরে তয় বানাইছইন, নাইরে আছে বানাইছইন, যারে খুশি তার বিরুদ্ধে মিথ্যা মামলা গ্রহণ করিয়া এরে বিপদ ঘটাইছইন মাদুরগা, এর অবস্থা কিতা অইবো? বলে, জালিম শাসক যেইন, তাইন আরশে আজিমর ছায়ার নিচে জাগা পাইতা নায়। আর যেইন সুষ্ঠু রায় দিছইন, ইনসাফ করিয়া রায় দিছইন, আল্লায় তার লাগি আরশে আজিমর ছায়া রাখছইন, কইন না আলহামদুলিল্লাহ। যাই হোক, সাব অকল, আমরা মাথা মাসে করতাম চাইর ভাগর এক ভাগ করা ফরজ, সারা মাথা করা একবার। কয়বার? পাও তিনবার ধোয়া, আল্লাহুম্মা সাব্বিত আকদামানা ইয়াউমা তাজুলু ফিহিল আকদাম। যেদিন পিছলা খাইয়া খাইয়া পুল তনে সিরাত তনে মানুষ জর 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 অইয়া দুজখো পড়বা। এদিন আমরার পাও খাতটা সিরাতর উপরে সাবিত কদম রাখিও, কউক্কা আমিন। যদি পাও টিকি যায়, তাইলে দুজখো যাইতাম না, বেহেশতো যাইমু গিয়া। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. دل میرا مشتاق ہے دیدار مدینہ، تسلیم روضہ سے ملے دل میں سکینہ۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. اے رب تیرے محبوب کی دیدار دکھا دے، دل میرے کو مخزن اسرار بنا دے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. বিরাদরানে ইসলাম, অজুর ফরজ, অজুর সুন্নত, মাতুক্কা জানলাম না, জানলাম না? শরীর পাক করলা, এর বাদে আপনার কাপড় পাক অইতো, মাতইন না? এরপরে কিতা অইতো? আপনার সতর ঢাকা অইতো, নাভির নিচ তনে হাঁটুর নিচ পর্যন্ত ঢাকা কিতা? যদি মাঝখানো প্যান্ট কতখান ফাড়া থাকে, মাতুক্কা, ফাড়া প্যান্ট বাজার তনে লইয়া আপনারা পিন্দইন নি না পিন্দইন না? পিন্দইন। মাথায় কাম করের নি না গন্ডগোল অইগেছে? মাতইন না? গন্ডগোল ধরি লাইছে। পয়সা দিয়া ফাড়া কাপড় যারা পিন্দের আর মাথাত গন্ডগোল ধরি লাইছে রে ভাই, বুঝি লাইও। এখন যদি হাঁটু তনে, হাঁটুর নিচ তনে নাভির নিচ পর্যন্ত, নাভি পর্যন্ত যদি আপনার যে কোনো জাগা উদলি যায়, আপনার হারাম জাগা সতর উদলি গেছে, নমাজ অইবো নি? পরেজ তরক করলে নমাজ অয় নি? না। সুতরাং ই কাম করা যাইতো নায়, নাম্বার 1। নাম্বার 2, এমন প্যান্ট পিন্দা যাইতো নায় যে প্যান্ট পিন্দিয়া রুকু সইজদাত গেলে নাভি তনে নিচে দিয়া প্যান্ট লামি যায় আর নাভির নিচের অংশ দেখা যায়। এমন প্যান্ট পিন্দা যাইতো নায় যে প্যান্ট পিন্দিলে পরে বইলে হাঁটু উদলি যায় অথবা উবাইলে পাওর ঘন্টা নিচে প্যান্ট যায়, ইটা দিয়া নমাজ পড়া অইতো নায়। অইবো নি নমাজ? অইতো নায়। খালি পিন্দিলে অইতো নায়, পিন্দার লাখান পিন্দা লাগবো। আমরা তো কই না উড়া, মেসাব কলা উড়া। আমরার পাঞ্জাবি থাকে কমপক্ষে হাঁটুর 4-6 আঙ্গুল নিচে, থাকে না? যদি বিপদো পড়ি, আল্লায় না করউক, আমরার লুঙ্গি খুলি যায়, পাই না তুকাইয়া, তে আমরার পাঞ্জাবি হকল কাম খুলাইবো। আর আপনারার ইগু এমনেও ঠিকানি জান না, অন্ধ অইলে ছুটি দিত, ছুটি দিত সার। আর খুললে তো আর একবারে সাড়ে সর্বনাশ। মাতইন না? খুললে সর্বনাশ না সাড়ে সর্বনাশ? সাড়ে সর্বনাশ। মেসাব কলা উড়া, কে কইছে? আগে তো রেডি, বেতাইতে খুলি দিলে আমার উপরে খুলাইতো। سبحان الله والحمد، لا إله إلا الله، سبحان الله، لا إله إلا الله، سبحان الله، لا إله إلا الله، لا إله، لا إله، لا إله إلا الله محمد رسول الله। সতর ঢাকা ফরজ। বেটিন্তর কতখান, বেটাইন্তর লাখান নি? নাভি তনে আটুর নিচ পর্যন্ত নি? না, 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 মোটেও না, না, মোটেও না। ই মাত মাতইন না যেন আতর ঘন্টা গুরা অইতো, পাওর ঘন্টা গুরা অইতো, সারা শরীর গুরা অইতো, খালি আতর পাতা, পাওর পাতা, মুখমণ্ডল বারা থাকতো। যদি আপনে ঘরর ভিতরে থাকইন, আর বারইন যদি তে পাওর পাতা, আতর পাতা, মুখ পর্যন্ত ঢাকা, খালি ভেন্টিলেটর খোলা থাকতো, দেখি দেখি যাইতা। কিতা খোলা থাকতো? বুঝছইন নি ভেন্টিলেটর? চোখ, চোখ। আমরা তো বেটাইন্তর প্যান্ট অইলো পাওর ঘন্টার নিচে, আর বেটিন্তর প্যান্ট অইলো কানো। খালি আমি দেখি না, চোখ খালি আমার নাই। মাতইন না? বেটাইন্তর ফুল শার্ট আর বেটিন্তর কোন শার্ট আপনারার ভালা? বুঝাইতাম পারছি না? আর কওয়া লাগবো? জি না, আর কওয়া লাগবো। বিরাদরানে ইসলাম, আইজকাইলকুর নমাজ, বেটাইন্তর নমাজ, বেটিন্তর নমাজর মাঝে কিছু বেশকম আছে না নাই? আমরা হকলতা সমান করি দিয়ার, খবরদার সমান করইন না যেন। নর আর নারী, জকর আর উনসা, মাতইন না? إنا خلقناكم من ذكر وأنثى, বেটা আর বেটি, الرجال قوامون على النساء, আর আমরার অইগেছে النساء قوامون على الرجال, কউক্কা নাউজুবিল্লাহ। বিরাদরানে ইসলাম, নমাজ পড়ার সময় সতর বেটাইন্তর আর বেটিন্তর সমান নায়। আগর বেটিন্তে জায়নমাজো খাড়া অইতা, এর বাদে আলাদা নমাজর কাপড় এখান আছিল নি না? বাজারো গেলে জিকানি যাইতো যে এখান নমাজর কাপড় দেই, মাতইন না? এখন নমাজ যদিও পড়েন, কিন্তু নমাজর কাপড় পিন্দিয়া নমাজ পড়রা বেটিন্তর সংখ্যা কি পরিমাণ? আমার তো আসলে আপনারা ভালা কইতা। নমাজর কাপড় পিন্দিয়া নমাজ পড়রা বেটিন্তর সংখ্যা এখন কি পরিমাণ? আশা করি আপনারার হিসাবর ভিতরে আছে। নমাজর কাপড় পিন্দিয়া নমাজ পড়রা বেটিন খুব কম, খুব কমই সময় নাই। ঘষা মাজা, ধোয়া, সুন্দর সুন্দর মাঞ্জা মাঞ্জি মাতুক্কা, সারাদিন ব্যস্ত, বেফানা, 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 বেফরার। কিন্তু নমাজর কাপড় পিন্দিয়া কোনো মতে আসরর নমাজ, মাগরিবর নমাজ, এশার, মাতইন না? ওলা, কোনো মতে বুঝতে পারলাম। হাজিরিনে কেরাম, সতর ঢাকা, যেরকম সতর ঢাকা, আমরা ওয়াজ দুনিয়া থইয়া যাইতাম না লইয়া যাইতাম? বাড়িত গিয়াও তা কইতাম, নিজেও তা আমল করতাম। আল্লাহ তুমি তৌফিক দেও, কউক্কা আমিন। সতর ঢাকিয়া আপনে কিবলামুখিয়া খাড়া অইলা, কিবলামুখিয়া খাড়া অইয়া জায়নমাজর দোয়া আছে না নাই? আছে। জায়নমাজর দোয়া একটা আছে, এগু পড়া মুস্তাহাব, সুন্নতও নায়, ফরজও নায়, ওয়াজিবও নায়। পড়া মুস্তাহাব, পড়লে ভালা, না পড়লে মাতইন না? অসুবিধা নাই। পড়লে কিন্তু ভালা, পড়লে কিন্তু তে ভালা তে ছাড়তাম কেনে, মাতইন না? পড়তাম। এর বাদে দিলে দিলে নিয়ত থাকলো তো আমি খাড়া অইছি ফজরর নমাজো, আল্লায় তো দেখরা, আমার মনো আছে, কিন্তু মুখ দিয়া নিয়ত করা মুস্তাহাব, মুখ দিয়া নিয়ত করা। এরপরে আমি কিতা করলাম? মুখ দিয়া নিয়ত করিয়া আল্লাহু আকবার কইয়া নাভির নিচে বেটাইন্তে আর বেটিন্তে বুকুত। হানফি মজহবর নমাজ ক্লিয়ার এক কিতা। হানফি মজহব মানতাম কিতা? মানতাম তো আল্লাহ আর আল্লাহর রসুলরে, মানতাম তো কোরআন আর হাদিসরে। কোরআন আর হাদিস পড়িয়া আমার মতো কটাইয়ার মজহবে আমল করাইয়া জিন্দেগি চালানি সম্ভব নায়। কথা ঠিক নি না? যারা কয়, "কোরআন পড়তাম, হাদিস পড়তাম", তারে জিগাইও, "তুমি যে ইলা করো?" বলে, "মেসাবে কইছইন, বাড়ির ভাইসাবে কইছইন, অমুক সাবে কইছইন, অমুক নেতায় কইছইন, অমুক প্রফেসরে কইছইন।" মাতইন না, ওলা কইবা নি না? তুমি নু কইলায় কোরআন হাদিস মতো আমল করতায়, তো তুমি তো করতায়। এখন যদি সারা যাই গিয়া আমরা দারুল হাদিসো পড়াতে মাইরে মাছ মারি কে খাওয়াইবো? মাতইন না। মাইরে মাছ মারি কে খাওয়াইতো? গাড়ি কে চালাইতো, ট্রেন কে চালাইতো, প্লেন কে চালাইতো, জাহাজ কে চালাইতো, অফিস কে করতো, ইটা চলতো কিলা? এর লাগি সারা বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ আছে, ইটা পড়া সম্ভব নায়, সম্ভব নায়। যে কারণে মজহবর ইমাম সাবরে মানি লাইলে আমরার রাস্তা একবারে সুজা। মজহব মানতা না ছাড়িতা? মানইন যেন, বেশি শিয়ান অইন না যেন, বেশি শিয়ানে কিতা করইন বাদে উঠে কানো লাগে, ওটা কইন মানুষ। বেশি শিয়ান অইন না যেন মরবা। বেশি শিয়ান অইলে উপায় নাই, বেড়া খাইবা, সুতা। নাভির নিচে হাত বান্ধিলা, এখন কিতা বুলে তকবিরে তহরিমা, যে তকবির পড়িলাওয়ার কারণে দুনিয়ার সব কাম তনে আমি আলগি গেলাম।" মাতইন না? এহরাম বান্ধার বাদে হজো এহরাম আছে নি? হজো এহরাম আছে নি? আছে। এহরাম বান্ধার বাদে ফালা রাফাসা ওয়ালা ফুসুকা ওয়ালা জিদালা ফিল হজ। ই গেল তিনটা, মুখ ঘুরিয়া ঘুমাইতা পারতা নায়, মাতইন না? খাউজাইয়া রক্ত বার করতা পারতা নায়, আতর লাগাইতা পারতা নায়, তেল লাগাইতা পারতা নায়, ইটা রেস্ট্রিকশন বাছাবাছি আছে নি না নাই? তকবিরে তহরিমা কইয়া যে সময় খাড়া অই যাইবা, হুজুর আইছইন, "আসসালামু আলাইকুম", আমি নমাজো পড়ে মাতিয়ার, লাম্বা নমাজ, তারাবির নমাজ পড়তাম, একটা পান গালো দিলাইবা দোকান। চলবো নি? চলবো নি? তো খানিও নাই, মাতও নাই। খানিও নাই, মাতও নাই, না মাততা পারবা? সালাম করতা পারবা? পারতা। নমাজ অইলো তামাম ইবাদতর সেরা ইবাদত। যত ইবাদত আছে, সব ইবাদতরে একখানো করিয়া যে ইবাদত, ইটার নাম অইলো নমাজ। নমাজো নমাজ আছে, নমাজো রোজা আছে, নমাজো হজ আছে, নমাজো যাকাত আছে, নমাজো তিলাওয়াত আছে, নমাজো তসবিহ আছে, নমাজো তওবা আছে, নমাজো দুরুদ আছে, নমাজর মধ্যে সালাম আছে, নমাজর মধ্যে দোয়া আছে, আছে নি না নাই? সবটা মিলাইয়া যেটা, ইটা অইলো গিয়া সবচেয়ে বড় ইবাদত। এরলাগি ইবাদতর রাজা ইবাদত, ইবাদতর মাথা ইবাদতর নাম অইলো নমাজ। আসসালাতু রাসুল ইবাদত, সব ইবাদতর মাথা অইলো নমাজ। এর মানে যে মানুষে মুসলমানি দাবি করে আর নমাজও পড়ে না, মাথা শূন্য মানুষ যেলা বাঁচে না, অলা নমাজ ছাড়া মুসলমান মুসলমানির দাবিও করতো পারে না। নমাজ ছাড়া মুসলমানে মুসলমানি দাবি করতো? তার দলিল কিতা? বলে নমাজ। তার দলিল কিতা? আওয়াজ দি কইন। নমাজ। মাথা ছাড়া মানুষ বাঁচে না। মাতইন না? আর মগজ যদি থাকে না, তে বাঁচে নি? মগজ কিতা? দোয়া। সব ইবাদতর মগজ অইলো, সবে কউক্কা কিতা? আর দুআউ মুখুল ইবাদাত। দোয়া অইলো সব ইবাদতর মগজ। তাইলে ইবাদত করিয়া যদি দোয়া করিয়া আল্লার গেছে ইবাদতে পৌঁছাইন না, তে ইবাদত পড়ি থাকবো, কবুল হবে না। রাস্তার কাম করিয়া যদি ইঞ্জিনিয়াররে আনিয়া আর রাস্তারে পরীক্ষা নিরীক্ষা করাইয়া যদি আপনার পক্ষে কাজ ভালা অইছে, ইটা রিপোর্ট না লইন, তে টেকা মিলবো নি? নমাজ পড়িয়া নমাজ কবুল অইবার লাগি আল্লার গেছে দোয়া করউক্কা, আল্লায় নমাজ গছিবা, এর বদলাও দিবা। তে খাড়া অই গেছি আমরা, খেয়াল আছে না? আমরা কিতা অই গেছি? খাড়া অই গেছি। এখন দুনিয়াবি কুনু মাত নাই, নির্দিষ্ট মাত কথা, সূরা ফাতিহা পড়তে অইবো। সূরা ফাতিহার লগে ছোট্ট একটা সূরা অথবা লম্বা একটা আয়াত, কমপক্ষে তিন আয়াত, নাইলে লম্বা এক আয়াত পড়া ফরজ। সূরা ফাতিহা পড়া ওয়াজিব। আর সূরা ফাতিহার লগে সূরা মিলানি বা কমপক্ষে বাট্টি বাট্টি তিন আয়াত অথবা লম্বা এক আয়াত পড়া ফরজ। ফরজ ছুটি গেলে নমাজ শেষ, বাতিল। আর ওয়াজিব ছুটি গেলে তালি নালি দেওয়া যায়। তালি নালি কিতা দিয়া? বুলে, ডাইনে দিয়া সালাম ফিরাইয়া দুই সিজদা দিয়া আবার শুরু করউক্কা, তাহিয়াত তনে শুরু করিয়া শেষ পর্যন্ত করিয়া সালাম ফিরাইলাউক্কা, তালি অই গেছে। না, দিন না। তালি দেওয়া যায়নি? নমাজ যদি আইজকে মাগরিবর নমাজ পড়তা পারে না, তে বাদে পড়া লাগে না, লাগে না? যখন যেন কমিশন পাইয়া ছাড়েন না, আজকাল কমিশন বাড়াইছে। বিতির নমাজ এক রাকাত? মাতইন না। বিতির নমাজ কয় রাকাত বাড়াইছে? আমরা পড়ছি তিন রাকাত, হকলে পড়ইন তিন রাকাত, এখন বাড়াইছে। মাতইন না। আর নমাজ কাজা অইলে খোঁজা মোজা লাগে না, মাতইন না। খোঁজা মোজা? ইলা মানুষর লগ পাইলে বেহেস্তো যাইতে সময় লাগবো নি, তো কুনাকুনি নাই। তা কুনাকুনি নাই মানে। তারাবির নমাজ 8 রাকাত, 20 রাকাত তনে লামিয়া আইছে 8। তারাবির নমাজ তিন রাকাত তনে লামিয়া আইছে 1। ভাই তো ভাই, কে ছাড়ে রে বাবা? বাজারো যদি কুনু দোকানো সাইনবোর্ড দেখইন খালি, বুলে 170% ছাড়। মাতইন না। Sale up to 70%। মাতইন না। মানে 70% পর্যন্ত ছাড় আছে। গিয়া দেখি তো কাইতে কাইতে সুসার তলে ছাড় মিলে নি, মানলে তো মিলি গেছে। বিরাদরানে ইসলাম, ইসলামর তামশাবাজি যারা ই দুনিয়াত নাই, যারা তামশা করবা, জাহান্নামর আগুনে জ্বলবা। যে কারণে ইমান ইসলামরে ঠিক রাখতে অইলে এক পদ্ধতি অবলম্বন করা দরকার। من يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصله جهنم আগর মুমিন অকল যে তরিকায়, যে নিয়মে, যে পদ্ধতিতে এবাদত বন্দেগি করছইন, জিন্দেগি কাটাইছইন, অউ জিন্দেগি কাটার নাম অইলো মুমিনি জিন্দেগি। আর এর নয়া কুনু পথে চলা, ইটা অইলো গিয়া মুমিনি তরিকা না, ইটা অইলো ভ্রান্ত পথ। কুনটা? কুনটা? তাইতানি ভ্রান্ত পথে? না। আল্লাহ, তুমি আমরারে, আমরার দেশ শেষর মানষরে, উম্মতে মুহাম্মদীরে তুমি হেফাজত করো আল্লাহ। আটকানির কুনু ক্ষমতাও নাই। এখন ওভার পাওয়ার বাদে কি ছাড়া যায়? এখন ওয়াজ অইলো, "আকিমিস সালাতা লিযিকরি।" ও এত অইছে। হাজন ফাড়ন না অইলে তো অয় না, হিসাবে ওয়াজও হাজাইয়া আনবার লাগবো, ঠিক না? কবুল করবার আগে লাগে না নি কাপড়? আকিমিস সালাতা লিযিকরি, নমাজর গড়গটর আমরা জানা আছে। আল্লাহু আকবার কইয়া প্রথমে খাড়া অওয়া, এর বাদে রুকুত যাওয়া, এর বাদে সিজদাত যাওয়া, আবার উঠি যাওয়া, খাড়া অওয়া, রুকুত যাওয়া, সিজদাত যাওয়া। গড়গটর জানা আছে, ইটা অইলো নমাজর আকৃতি, নমাজর পুতুল, নমাজর প্রতিকৃতি মাত্র। কিন্তু নমাজর রুহ কিতা? বুলে, নমাজর রুহ অইলো আল্লাহরে নমাজ পড়ার সময় ইয়াদ করি করি, আল্লাহরে স্মরণ করিয়া করিয়া নমাজ আদায় করা। মরা মানুষ, মানুষ ঘরো আছে বালাবালি, খালি পিঠে রুহ নাই, মানষে কইন তাইন নাই, মাতইন না? অমুক নাই, অমুক নাই, নাই কিলা, তাইন তো আমার ঘরো আছইন। বুলে, জি না, মানুষ যেইন হেইন নাই। মানুষ যেইন হেইন কে? রুহ। নমাজর রুহ কিতা? আল্লাহর তাজা ইয়াদ। নমাজর রুহ কিতা? আল্লাহর তাজা ইয়াদ। সুবহানাল্লাহ। এমন নমাজ পড়া বড় কঠিন। আল্লায় কইন, আমিও জানি ইটা। আল্লায় কইন, "ওয়া ইন্নাহা লাকাবীরাতুন ইল্লা আলাল খাশিঈন।" যারার নমাজো খুশু নাই, এরার লাগি নমাজ পড়া বড় কঠিন। বড় খুশুওয়ালা নমাজে ফায়দা কিতা অয়? বুলে, খুশুওয়ালা নমাজে মানষর দুনিয়া আখিরাতে উজালা করি দেয়, কামিয়াব অই যায়। খুশুওয়ালা নমাজে মরতে দেরি, জান্নাতুল ফিরদাউসো যাইতে দেরি করে না। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. وإنها لكبيرة إلا على الخاشعين. নমাজর ভিতরে আল্লাহর তাজা ইয়াদ যারা জাগাইতে পারছে, এরাই সত্যিকার নমাজি। এই নমাজে আল্লাহর দিদার নসিব করাইয়া মুমিনর লাগি নমাজ যে মেরাজ, ওটার লজ্জত, মজা বুঝাই দেয়। জোরে কউক্কা সুবহান। আজানর সময় অই গেছে, আমার কথা অনো শেষ করিলাই। وما علينا إلا البلاغ المبين. হাজিরিনে কেরাম, আমরা মুখতাসরে দোয়া করি। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. আয় আল্লাহ, আমরার বাবা, ফুয়া হুনারে কবুল ফরমাও। ই মহফিলর জরিয়ায় আমরারে মাফ করি দেও, আমরার জিন্দা মুর্দা মা বাপরে মাফ করি দেও, আমরার উস্তাদ অকলরে মাফ করিয়া দেও, আমরার বুজুর্গ অকলর হায়াত বরকত দেও, যারা দুনিয়া ছাড়িয়া গেছইন, গরিকে রহমত ফরমাও, দরজা বুলন্দ করিয়া দেও। এই সরজমিন যেখানো বইছি আল্লাহ, সুলতানে সিলেট হযরত শাহজালাল রহমতুল্লাহ আলাইহির পুণ্যভূমি, দরগাহে শাহজালাল রহমতুল্লাহ আলাইহি, এই মহফিলর সওয়াবরে অসংখ্য অগণিত গুণে বাড়াইয়া বাড়াইয়া তোমার মকবুল ওলির রওজা শরীফে পৌঁছাই দেও। তান রুহরে আমরার উপরে খুশ করিয়া দেও। তান নিমক হালাল রুহানি আওলাদ হিসাবে আমরারে কবুল ফরমাও। আল্লাহ, আমরার পীর মুর্শিদ আর দরজারে বুলন্দ করিয়া দেও। রব্বে করিম, আমরার বিমারি অকলরে শিফা এনায়েত ফরমাও। বেরোজগার অকলর হালাল রুজির দরওয়াজা খুলিয়া দেও। ব্যবসায়ী অকলর ব্যবসার মধ্যে খয়র আর বরকত নাজিল ফরমাও। আল্লাহ, যারার স্মৃতিশক্তি দুর্বল, স্মরণ শক্তি দুর্বল, আল্লাহ, জেহেনে জকি, ফহমে কামিল নসিব ফরমাও। ই মাহফিলো বউত আল্লাহওয়ালা মানুষ অকল, হুফাজে কোরআন অকল, উলামায়ে কেরাম অকল, বনো রে বা মওলা। আল্লাহ, এরার ওসিলায় আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, খাস করি ই পাড়ার মানষে বড় মেহনত মশক্কত করি ই মাহফিল খান কায়েম করইন, ইয়া আল্লাহ। এরার মেহনতরে তুমি কবুল ফরমাও, লায়েক জাযা নসিব ফরমাও। আল্লাহ, বিশেষভাবে দোয়া চাইছইন শিবু ভাই, মিনহাজ ভাই, বাবু ভাই, বাবর ভাই, শাওন ভাই, সামি ভাই। আল্লাহ, এরার হাজতরে নেক বানাইয়া দেও। আল্লাহ, আমরার তামাম বিমারি অকলরে শিফা দেও আল্লাহ। বহু মানুষ সকরাতো আছইন, ইয়া আল্লাহ, এরার সকরাতরে আসান করিয়া খাতেমা বিল খয়ের নসিব। আল্লাহ, আমরারে তুমার ওয়াস্তে কাম করার তৌফিক এনায়েত ফরমাও। ই মাহফিলর যত মেহমান অকল আছইন, সময় মতো জাগাত পৌঁছাই দেও। আল্লাহ, এই মাহফিলর পক্ষ তনে অসংখ্য অগণিত দুরূদ সালামর হাদিয়া সোনার মদিনাত পৌঁছাই দেও। আমরারে বারবার হারামাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। আল্লাহ, আমরারে ইমানদারি, ইসলামী জিন্দেগি দিও, ইমানদারি মউত দিও আল্লাহ। سبحان ربك رب العزة.